ာညာကြနေပါခင်ဗျာဗရလောကဇန်လန်ကောင်းတွေကိုတင်ဆက်ပေးရမယ့်အချိန်ကြာရောက်လို့လာပြန်ပါပြီဒီကနေ့ညမှာတော့စာရေးဆရာအလွင်ဟွန်ရေးသားထားတဲ့ခမောက်တောင်မှတ်တမ်းဆိုတဲ့ဗရလောကဇန်လန်ကောင်းလေးတပုတ်ကိုကျွန်တော်အောင်ကျော်သူကတင်ဆက်ပေးတော့မှာဖြစ်ပါတယ်ခင်ဗျာပရိသတ်များနားဆင်ခံစားကြည့်ကြပါအောင်ခင်ဗျာတောကျတို့ကဟိုမတီမှာအပြိုင်ဆိုင်တုန်ကျူးနေကြပါတယ်အလဲရောင်ပေါ်လာတဲ့ဖြစ်တညလုံးထိထိန်သာခဲ့တဲ့လာမင်းကြီးလဲပုံရှုပါတနေ့တာအနားယူဖို့ပြင်ဆင်နေပါပြီ။အေးမြလက်ဆက်တဲ့လေနဲ့အတူပါလာတဲ့တော်ပန်းရနံ့တို့ကတင်းမြတ်မြတ်လေးမွေးပြတ်နေပါတယ်။တောင်ကြရဲ့စည်းတန်နဲ့ကျင်းကတ်တာရကာတို့ရဲ့အောင်မီတန်များကတောတောင်တဘာဝအလှကိုတေးသည့်ဆို၍ဖော်ကျူးနေကြတဲ့ကဲ့သို့ရှိနေပါတယ်။တညလုံးပေါအောင်နေကြတဲ့တွင်အောင်သရဝငယ်လေးများကရေဆက်တို့အပြေးလွှာဆင်းလာကြပြီးအရက်ရှိမျက်နှာမှမထင်မှတ်ပဲပေါ်လာမဲ့အန္တရာယ်ကိုသတိထားစောင့်ကြည့်ရင်တောင်ကြရဲ့ကိုအလူရက်တောက်သုံးနေကြပါတယ်။ဝတ်ချီတွေတော့တွေ့ပြီခေါင်းကြီးရေတော်ဝက်တွေဒီနားတော့ဝက်မှာပဲရှိရမယ်ဖြစ်နိုင်မှာမလားဘိုးတွေဒီနေရာမှာအောက်ချီရှင်းတယ်ခြုံသိမ့်မရှိဘူးဘာလို့ဖြစ်နိုင်ရမှာလဲဒီကောင်တွေဝေးလန်လာမသွားဘူးဆမီရောတောက်ရီရောဇီးပူတီရောအစင်းသိရှိနေတဲ့စကြက်ကိုအပိုင်စီးရကြမှာချီတွေကနှွေးနေတော့ကွခုနကမှလာသားကြတယ်ထင်တယ်အကောင်ပေါက်လေးတွေလည်းပါတယ်ကွဒီချီရကအခြားချီရနဲ့မတူဘူးမြေကြီးတဲ့ကိုနှက်ဝင်နေတော့အလေးချိန်တော်တော်စီးပုံရတယ်။မင်းပြောတာဖြစ်နိုင်တယ်ကောင်းကြီး။ဒီကောင်ကြီးဘယ်နေရာကထွက်လာလဲမသိဘူး။ငါတို့ရေအိမ်ဘက်ကိုသွားကြည့်ရအောင်ခိုးတယ်။ဒီကောင်ကြီးလာနေတာဆိုလို့ဒီလမ်းကြောင်းမရှိတယ်။အင်ပင်တောဘက်မှာခြုံရှင်းတယ်။အပင်ကြီးတွေများတယ်။တောဝက်ပေါက်လေးတွေလည်းပါတော့ရန်သူလာရင်ပြေးပုံဖို့ခြုံတွေရှိမှဖြစ်မယ်။အဲ့ဒီဘက်ကိုမသွားချင်ဘူးကွာ။ဘာလဲမင်းကကြောက်လို့လား။ရေတကုံနားကိုမသွားပါဘူးကွာ။ကြောက်တယ်လို့တော့မဟုတ်ပါဘူးမင်းလည်းကြောက်ထားတာပဲငါကတော့အဲ့ဒါတွေကိုအယုံကြည်မရှိဘူးကွမယုံလို့တော့မရဘူးကောင်းကြီးဒီနယ်တဝိုက်ကတောလိုက်တဲ့သူတော်တော်များများခမောက်တော်ကိုရှောင်ကြတာမင်းလည်းသိတယ်ကြောက်ရည်ရင်းညာကအဖအူးဆန့်တဲ့အကြောင်းကိုမင်းလည်းသိနေတာပဲမင်းကတောဝက်ပြစ်ချင်တဲ့ဆိုလို့သာလိုက်လာပေးရတာဘယ်သူမှမလာရဲလေတားကောင်ပေါ်လီပေါ်ကွာမင်းမလိုက်ချင်အစောစောကပြောပါတော့လားနောက်တစ်ခါဘယ်တော့မှမခေါ်တော့ဘူးရန်ဘက်ကငါတယောက်ထဲသွားမယ်မင်းဒီမှာနေခဲ့လာပြီးမှတော့သွားတူလာတူဘောခေါင်းကြီးရလာသွားကြစို့ဖိုးတဲ့နေခေါင်းကြီးတို့နှစ်ယောက်ရေအိမ်ဘက်သို့ဥတီလိုက်ကြပါတယ်ထိုနေရာကတစ်ပင်ကြီးများနေပါပြီးတစ်ပင်ငယ်များပေါ်များပါတယ်ကြောက်တုံကြောက်ဆိုင်များပေါ်များပါတယ်အပင်များရဲ့အောက်ခြေမှာခြုံတွေများဖြင့်ရှုပ်တွင်းနေပါတယ်ရေတကုံမှရေကျနေတဲ့နေရာမှာရေအိမ်တစ်ခုဖြစ်နေပြီးထိုရေအိမ်မှနေ၍ချောင်းငယ်တစ်ဖွဲစီးဆင်းသွားပါတယ်ရေတကုံနဲ့ရေအိမ်ရှိနေတဲ့ဖြစ်မြေသားဆူဆွနေပါတယ်တိရစီများအောက်မှာပုံအောင်ပြီးတားကောင်ချောင်းပြောင်းနေတဲ့တောကြီးမွေဟောက်အန္တရာယ်ကတောဝက်ထပ်ပိုးရေးကြောက်เสียကောင်းပါတယ်ထိုးထပ်ပိုးပြီးကြောက်เสียကောင်းတာကရေအိုင်အနီးမှာရေတကုံရှိတဲ့နေရာပဲဖြစ်ပါတယ်ရေတကုံတို့ရောက်သွားသူတိုင်းပြန်ရောက်မလာတော့ပဲပျောက်ချင်းမလားပျောက်သွားတတ်ပါတယ်အဲဒါပေမဲ့လည်းကံကောင်းထောက်မစားဖြင့်ပြန်ရောက်လာသူတယောက်တော့ရှိပါတယ်အဲလူကတော့ကြောက်ရွံ့ရောင်မှမုတ်ဆူကြီးဥစံတင်ဖြစ်ပါတယ်အသက်မသေးပဲပြန်ရောက်လာတော့လည်းယူသွတ်သွားခဲ့ပါတယ်ခမောက်တောင်တော်ဝိုက်ကတောချန်တောင်ချန်တဲ့ဖြစ်တောလိုက်သူများရှောင်ရှားကြပါတယ်ခမောက်တောင်ကြီးမှာရှိတဲ့ရေတကုံနေရာကသွားရလိုက်ခက်ခဲပါတယ်ခမောက်တောင်ရဲ့တစ်ဖက်မှာကရင်လူမျိုးများနေထိုင်တဲ့ကရင်ရွာကြီးတွေရှိတော်လဲအဲ့ဒီရွာမှာကရင်လူမျိုးများဟာခမောက်တောင်ကြီးတို့လာရောက်အမဲလိုက်ခြင်းမရှိကြပဲဘကိုးရုံမအပေါ်မှာသာအမဲလိုက်ကြပါတယ်ထိုရွာမှာကရင်လူမျိုးအများစုဟာတောင်ရလုပ်ငန်းဖြစ်တာအသက်မွေးကြပါတယ်ခေါင်းကြီးတို့နေထိုင်တဲ့ရေငန်ရွာကခမောက်တောင်နဲ့အနီးဆုံးဖြစ်ပြီးနှစ်မိုင်သာဝေးပါတယ်ခမောက်တောင်ကဘကိုးရုံမနဲ့နီးစပ်တော်လဲဆက်ဆက်နေခြင်းမရှိတဲ့ရုံမအစွဲပွားတစ်ခုဖြစ်ပြီးခမောက်ကြီးတစ်ခုကဲ့သို့ဖြစ်နေတဲ့ဖြစ်ခမောက်တောင်ဟုခေါ်ဆိုကြခြင်းဖြစ်ပါတယ်။အသက်မသေးပဲပြန်ရောက်လာခဲ့တဲ့ဘိုးဆူကြီးဦးစံတင်အားကြုံတွေ့ခဲ့ရတဲ့အကြောင်းများကိုမေးမြန်းတဲ့အခါတိုင်းခါခါတီးတီးညင်းဆန်တက်ပြီးမေးမြန်းသူကိုလည်းထိုးကျိတ်ရိုက်နှက်တတ်သဖြင့်ဘယ်သူမှမမေးရကြတော့ပါဘူး။ခမောက်တောင်ကြီးမှာရှိတဲ့ရေကုံအနီးမှာအမဲလိုက်မယ်လို့အတန်ကြားလို့ရှိရင်ဦးစံတင်ရောက်လာပြီးဒေါသတကြီးဖြစ်တားမြစ်တတ်ပါတယ်။အဲခေါင်းကြီးနဲ့ဖိုးထိန်တို့ခမောက်တောင်ကြီးမှာတော်ဝက်ပြစ်မဲ့အကြောင်းကိုဘယ်လိုသတင်းရသွားတယ်မသိပါဘူး။ခေါင်းကြီးတို့နေထိုင်တဲ့ရေငန်ရွာကိုမနက်စောစောရောက်လာပြီးခေါင်းကြီးတို့ကိုလိုက်လံရှာဖွေတော်လဲခေါင်းကြီးနဲ့ဖိုးထိန်တို့ကမနက်3နာရီခန့်ကထွက်သွားနေကြပြီဖြစ်ပါတယ်တတိထန်းတော်ဖိုးထိန်ဒူးလေးကိုအသိမ့်ပြန်တာမြေအနေထားကငါတို့တပန်းရှုံးနေတယ်လက်ခနဲ့ပေါ်လာတာနဲ့ပြစ်ထိတ်လိုက်အေးပါငါတို့ခြုံတွေဘက်ကမသွားပဲကြောက်တုံးတွေဘက်ကသွားကြမလားတောဝတ်ထတောကြီးမွေဟောက်ကပူကြောက်စရာကောင်းတယ်မသွားနဲ့ဖိုးထိန်လေကတောင်ဘက်ကတိုက်နေတော့ငါတို့ကလေထိန်ဘက်ကနေဖြစ်သွားလိမ့်မယ်ကြောက်တုံးဘောကနေသွားရင်ငါတို့အနှံ့ကိုရသွားလိမ့်မယ်။အ
เอ้ยถ้าสูเลยแท้ที่มวยเนี่ยกว่าเบียงก็ไปเชื่อในสอบวิโรสักเจ้ากันในสอบวิจารณ์ไหมเอ้ยพูดถึงเนี่ยกางจีโร่ดูเลยกูเต็มเบียงอ่ะช่วงโตเสร็จนี่ตัวโตเกะตัวจะว่าเลยกางจีบ้าเลยที่ก็กันล่ะมันโหดเอาบุกว่าบ้าลุเลยพูดถึงเชียร์วิลเลมชิวช่วงโตนั่นเลยปงสันเลยไม่ดูยาวงาลุดูเกะเลยเชียร์วิลเลมได้หน้าสวยแน่ตรงเสกของท่านมาชิลเลยไหมว่าอุจิตาที่ช่วงนี้กูโตละกันยัง ช่วงนี้เลี้ยงผิวเปลี่ยนไปหลายวิไม่อยากรู้ลูกเชนรู้เลยงาลูเอเมนโดบะกูตัวจีจ้าไหมตัวไม่รู้พูดถึงเรื่องนี้ยี่เอ็มพ่อมาเอเมนโดบะตัวเปลี่ยนเลยหลายกิจวัตรเลยเอเมนโดสูเลยได้เอเมนจีเมียก็เนี่ยเปลี่ยนมาทุนนั่นแหละแต่เป็นเนี่ยแต่เป็นเช่นนี้กิจวัตรเลยเอเมนจีเมียเอาจีมาเช่าตัวไปเอ็งยูว่าจีเมียมาเลยช่วงนี้ไปบ้านเลยไม่ใช่เป็นเช่นนี้กิจวัตรเลยยี่อันเสียเนี่ยก็มีเปลี่ยนเลยไม่พิจารณาเลยเอเมนโด
ตอนนี้ก็ตั้งเข้าไปนักขบวนมาจะเส้นไปจะเส้นยี่อันเดียวจะหนีเลยยี่ร้องพี่บาร์เลยโผล่บ้านนั่นกว่าตอนเข้าได้ตั้งกว่าตัวจีจ้าหงอาเทนตัวจีจ้าคนนี้น่าจะดูเลยก่อนนี้ก็เบื่อเบื่อสุดพี่ดูเลยเต็มไปเลยอาจารย์จ้าอยากดูพี่พี่เชิงก็ตัวบาร์เลยโผล่เองก็ก่อนนี้น้องมาไม่ไปใครจะตัวไปเอ็มยี่ดีเป็นกูก้าวไปอยู่กับอาจารย์ลายกูจีนี่ไล่บาร์เลย ตัวเจ้าพ่อจะกังวลถ้าเขาเนี่ยคนนี้บาร์เลยเลี้ยงมือแบบทองวีได้ขยันเล็กช่องเลยปีกคนละพี่ถ้าเขาเนี่ยคนนี้ตัวเลยต้องใหญ่ดังชิคกี้พายดูกูจ้าอย่างวีเลี้ยงมือที่ชุดจุดท้อตัวบาร์เลยตัวเจ้าพ่อค่ะนายมันค่ะชอบมาไปไปตีเจ้าคนนี้ตัวเลยแต่พ่อมาตรวจว่ากูมันมีอะไรพี่พูดเลยอ่ะเต็มเลยบาร์เลยตัวเจ้าพ่อเอามีกาลงเชียร์พี่ตัวเอ็มวีตัวละบาร์เลยก็ต้องตีตัวเลยตัดที่กังดูกูอ่ะโมเลยลงบาร์เลย แต่พ่อมาอย่างดูอ่ะเล่นมาไปไปเลี้ยงมือมีอะไรทำอยู่เล่นช่องนี้ใช่ไหมกางจีก็เลยเช่นมาเราเลี้ยงวันนี้เราสาเกอทั่วไปเชื่อไว้ไล่บาร์เลยกางจีก็ไม่เปลี่ยนแล้วก็เปลี่ยนเลยตัวเลยน้องจะตัวเก็บบาร์บีแต่ยี่เมียวจูอ่ะตอนนี้ดูตัวเจ้าพ่อกางเลี้ยงทั่วตัวบีมีบีบมาอ่ะต้องจะเปลี่ยนเปลี่ยนขึ้นก็จะสวยนี่บาร์เลยพอเป็นรูปเล่นอะไรกางจีตัวเจ้าตัวเก่งเนี่ยมันน่าจะสาจะไม่เลยไม่อย่างเราสีพ่อเลยบีเฮ
这条江没来地方嘞，到外边没水，到外边别不花，没收入了，到时间当时间我来两下来的瓜。然后下午六十万的破天啊，没来也没收入拿来干嘛？破天啊，刚一个爸妈边表了呗，面拿的钱，寂寞比你在你的着急怕过，那表大大是几年的钱嘛？刚一个独立个产品，着急怕谁都晓得吧嘞？好，嗯。找接班后，高圆圆来又来的钱嘛，对比后天门开的接班个，小弟也差别，当门客个装来的皮，钢筋的铺天柱，暗暗等到接班嘞。钢筋柱你要等着骗的人嘛，找接班个他变多班嘞。对里的这个他容易变多的时候，这苦马那边钢筋，爸妈骂我要，没对里边的理论点过，提供微微没变难用。面那的乾隆手边里的这个装来慢慢来过，身上的表。哎，没家给妈们搞你表来带，着急怕个，没那么干小嘛，表家多吧嘞？对了，俺表上买那么了，搞你个莆田股公用文教的表演，着急怕个别搞来吧嘞？作为莆田，俺嘛搞你忙巴拉嘞，着急给那么那啥差价没？长沙怕个变多价数，搞你个着急股七条嘛改变，长沙都出多的皮，莆田嘞搞你那么来多也吧嘞？长沙都要得个。刚几个招接过没那回，莆田股天桥下盖那边，莆田的要天桥下方那朋友话嘞，天桥这座面面苏米的卡，刚几时也都变了改话嘞，莆田要的卡嘛罗，招接派个没生个，因快被这座土匪骗的吧伊，刚几，怕嘞，没这个好有好的也啦，怕别路嘞，啊大哥怕别路牛没的啦嘞，这单票也买了不都表啥路嘞？俺对付他们接单，票房的话，偏熬的，奶奶牛了。俺等下也没啥的不花。刚几个天桥面过，对家是一美美的娃嘞。看那家嘛，米条阿公拿的片，一片稻米，美女出来娃嘞。比如结果出啥的，这手骨干干，没干嘛着嘞。俺都找我来的，人家我想要我们老刚几，请出来没呢？伢的上路嘛，找我们伢变家没？爬路变嘛嘞？娘你们来，拉来这烧饼嘛不挂，看到没？公鸡啊，
没人叫你了啦。连出比别不什么比无挂，连出是俺们老话无挂，当地也并不管你少比别没。昨天啊，刚几个三表了呗，抢了被都出哪个玩嘞？当家抢一个，吉林的玩嘞，抢速度嘞，七的路面的那边，俺俩面的接玩嘞，抢三步，俺俩面的接到嘞，西镇大爷来的小马，这皮皮筋接面大呗，那来接面的西边了嘞。当家一个刚几种地产的家伙，偏当西镇大道嘞，一个那个俺的片，到东一片都没表家伙，哎大叫嘞，刚几种地产的家伙，一个家伙俺们准开也玩嘞。而且那个家里哈，没跟他的这个爷爷你老爸比，大伯妹嘞，大跟那个都没有骗你的骗，普通那刚小小骗你玩嘞。啊，那个都没有骗我，那普通，俺来表我们路呗，没没在嘛收入嘛表了。刚一个这个嘛，大的陪过去，不是的，太来玩嘞。退，不是太多，这根太皮皮筋，吹出来皮，强势度比个不老尖利的钢筋个普通这样的技艺，钢筋两边开的这根个高油皮，难起来吧嘞？所以话嘞，不能叫奥克里山个标的那的皮，这根个阿面两边来也吧嘞？吹，我来夸，没得根个这个暴力的这，对他不一的，我表达为钢筋啊，没啥用嘛没有呢？这钢筋困难个这个，没得俺老尖利啊，没啥不老听路嘞？这怕个的刚来困难边边，吃一点蛋，当下一点蛋，穿一点褂，俺都没面子的讲啊，怕刚来那么多，刚的像那鸡毛多少种，中南地的，边南地的，他来着花多我来的人物下家样，一边来鸡皮皮褂，一边找来鸡皮皮，陪你家的这高音，俺个罗直接家的你阿妈被扫到没路，辛苦他了，来家来帮你家嘛，有的也出来，项目队伍没来不过。多我做的工话，这工不提，多用那来的工好不？现在都给对待面工话，谁不会的那嘛？当地一边东里边去的，明天我调这边，你还有一波时间，你少比下没？他不会抗拒啊？本来啥物，工人们被杀家了不？哎，俺们他们叫叫呢，直接给扒拉的讲，他们叫叫个，他看着年龄啥子，等他来，工人们被杀家了不？俺都和你阿妈看到哪位杀家没？高级个西马乌桑米，一面多层的丫头，超大的皮，普通的高级的都来多一把的。头里那个多外面直接家里的水表表面的嘞，一烂对木子路，一眼不透的高山面的一把的。高级的普通的了，一面阿妈的也有来家呗。高级个来一天嘛，高级毛头股又来把的。今年我不能靠药铺的高级，他徒弟阿姐，不他妈的靠个姑娘为的拉布的，多来不毛。不都嘛么来人的呀嘛？打工包买设备，请你拉锯了。姑娘会做了，特别养家了。好的，嗯，都来今年嘛，不要多了。小人是个，古代为了熬来好的，俺们来多熬。古代为啊，把五三的我泡你杯多了，把五三的没变要那边，古代为变么把那个哟，把五三的嘞变要那边没，六港的要么好多不？都没家路偏么包挂。哈，都说你要是弄啊，那边就没手里的瓜。把都不叫在洗嘞，把五三的做嘞，他那边楼上的呀，招来的你呀嘛，把五三的毕业，古代文啊，招中文，哎，没么啥铺嘞，没收入了没有啊？哥哥哥，成绩都没有，没收嘞打工，打工嘞没收入嘞是搞家务的没了，家务吧嘞，每天都是让明年老包过，这钱马上嘞没收啊，打工撇多嘛呗，俺老公俺来看嘞，没有把那搞要不了铺嘞。我东号要不得，东号是楼阿飞那边，招来不毛不，怕了不来。个人要不端要不啦，几个人不顾着，几个咖啡要不得。每年啊，我妈准备今年我拉不着的。每年来买泡沫西路，我拉可了毛了，我来专门来点价位，叫你家的五瓜，是咖啡员高牛毛杀来的，不如问多买么得有。叫来交钱是哪里瓜？俺们高年忙部队，没话的又来了，没啥来着，俺话呗，那是比一早早来我们。高爷，出来就多，没许多，我抢完你那边哈。高几个，那是比一早也，抢到出到这边，普通的杀了杀过一个，出来那那个参与抢戏也都出了个把嘞。现在嘛，咱家来这边，高几的普通路，偏路来几来呀？
တော်ဝကြီးတကောင်ကိုမြင်တွေ့လိုက်ရပါတယ်။တော်ဝကြီးကခေါင်းကြီးတို့ဘက်တို့မျက်နှာမူကမလုံးမရှက်ရက်နေပါတယ်။ဟိုးတယ်ဒူးလေဒူးလေ။နည်းနည်းဝေးတယ်ကွာချက်ပေါင်းကိုအတိမှမဟုတ်ဘူး။ငါ့ကိုတော်တော်အထင်သေးတာပဲ။ပေးမှသာပေးစမ်းကွာ။ဖိုးတယ်ကခေါင်းကြီးကိုဒူးလေတစ်လက်ပေးလိုက်ပြီးမုတ်ဆိုးဒူးထောက်ထိုင်ချကညှို့ကိုဆွဲတင်လိုက်ပြီးမြားတက်လိုက်ပါတယ်။ပြီးတော့တော်ဝက်ကိုချိန်ရွယ်ထားလိုက်ပါတယ်။ခေါင်းကြီးကလည်းဒူးလေးကိုအသင့်ပြင်ကဝမ်းရမှောက်ချလိုက်ပါတယ်။ကောင်းကြီးတို့နှစ်ယောက်ဟန်ရေးပြင်နေတဲ့အချိန်မှာပဲတော်ဝက်ကြီးကရန်သူကိုမြင်တွေ့သွားသဖြင့်အနောက်သို့ပြန်လှည့်သွားပါတယ်မပစ်လိုက်ရတာနားလိုက်တာကွာကျိမနိုင်ခဲမရဖြစ်နေတဲ့ကောင်းကြီးကိုဖိုးထင်ကရဲကျဲကျဲဖြင့်လှမ်းကြည့်လိုက်ပါတယ်ဘာလဲဖိုးတယ်ဘာမှမဟုတ်ပါဘူးဘာမှမဟုတ်ရင်ငါ့ကိုဘာလို့အဲ့လိုကြည့်နေရလဲဝမ်းရမောက်ပြီးတော်ဝက်ကိုဒူးလေးနဲ့ပြစ်ဖို့လုပ်နေလို့သဘောကျနေတာပါဝမ်းရမောက်မပြစ်ရဘူးလို့ဘယ်သူကပြောတာလဲငါတို့ပြစ်တာချက်ကောင်ထိမယ်မထိဘူးဆိုတာပြောလို့ရလားတော့ဝက်တာလွတ်ပြီးပြေးလာရင်မင်းအသေးပဲခေါင်းကြီးဘာဆိုင်လို့လဲတစ်ချက်မထိရင်နောက်တစ်ချက်ထိမှာပေါ့မထင်ပါနဲ့ကွာငါတို့ကဒူးလေးနဲ့ပြစ်ရမှာကွာမြားတစ်ချောင်းကုန်လို့နောက်တစ်ချောင်းမတတ်နိုင်ခင်မှာတော့ဝက်ကငါတို့စီရောက်နေပြီမင်းကဝမ်းရမောက်ထားတော့ဒလကြမ်းပြေးဝင်လာရင်ထပြေးဖို့ခက်တယ်မဟုတ်ဆိုဒူးတော့ပုံစံဆိုတာကအလကားသတ်မှတ်ထားတာမဟုတ်ဘူးတားကောင်ကိုပြစ်ဖို့အတွက်ချိန်ရွယ်တဲ့အခါဒူးလေးကင်ထားတဲ့လက်ဖြံကထောင်ထားတဲ့ပေါင်ပေါ်မှာတသားထဲကျနေရမယ်။ဒူကောင်းပေါ်ကိုအားပြုတ်မထားရဘူး။ရုတ်တရက်ထပြေးလို့လည်းရတယ်။ခန္ဓာကိုယ်အလေးချိန်ကထောက်ထားတဲ့ဒူကောင်းနဲ့ခြေပွားပေါ်မှာရှိမနေပဲ။ဒူထောက်ထားတဲ့ခြေထောက်ရဲ့ခြေသလုံးနဲ့ခြေဖောင်းပေါ်မှာပဲရှိနေတဲ့အတွက်ကိုယ်ကိုယ်ပင်ညာရင်းပြီးလိုးသလိုထိလို့ရတယ်။တားကောင်ပြည့်ရဲ့မိုးဆိုးဒူထောက်ပုံစံကအကောင်းဆုံးပဲ။ဝင်းရမောက်ဝီပြက်တာကအန္တရာယ်များတယ်ကွ။လှိပ်ပြီးရှောင်ရုံကလွယ်ရင်ထပြေးဖို့မလွယ်ဘူးကောင်းကြီး။နောက်တစ်ခုကမိုးဆိုးဆိုတာလက်နက်ကိုကိုယ်နဲ့မကွာထားရတယ်။ဖိုးတယ်ငါ့ကိုဆရာမလုပ်နဲ့မကြိုက်ရင်လည်းမပြောတော့ဘူးကွာခေါင်းကြီးကိုစက်မပြောချင်တော့တဲ့ဖြစ်ဒူးလေးကိုထမ်းကအင်းမင်းအောက်သို့ထွက်သွားပါတယ်ခေါင်းကြီးလည်းနောက်မှလိုက်လာပြီးဖိုးထိန်နဲ့မနီမွေးမှထိုင်ကလွဲအေးထဲမှစလိတ်ကိုထုတ်ပြီးဖွာနေပါတယ်ဖိုးထိန်ကစလိတ်မတော့ကုန်းမစားတော့လဲစင်းငုံတွေရှိတာကြောင့်ကပုံစားထဲမှစည်ရွက်ကြီးကိုထုတ်ကတဖဲ့ဖဲ့ပြီးပဇောင်ထဲသို့ထည့်လိုက်ပါတယ်ဖိုးထိန်တို့နှစ်ယောက်စကားမပြောဘဲအတွေးကိုစီနဲ့ငြိမ်သက်နေကြပါတယ်။ကြီးငတ်တာရကာတို့ရဲ့အော်မီတန်၊ရေတခွန်မှရေကြတန်၊ချောင်းရီစီးတန်တို့ကတောတောင်နဲ့ပနံရလာပါတယ်။ညနေစောင်းလာတာနဲ့လေကပိုပြီးတိုက်လာပါတယ်။တောရိပ်တောင်ရိပ်ကြောင့်အေးပူလာသဖြင့်ဖိုးထိန်ကလွယ်အိတ်ထဲမှစစ်ဆွဲတာကိုထုတ်ဝစ်လိုက်သလိုခေါင်းကြီးလည်းဂျက်ခုံဆောင်ပါးလေးကိုလွယ်အိတ်ထဲမှထုတ်ယူပြီးခြုံလိုက်ပါတယ်။ညနေစောင်းနေပြီဘာဆက်လုပ်ကြမလဲခေါင်းကြီး။နည်းနည်းမောင်းတာနဲ့နေရာယူကြမယ်။ဘယ်အချိန်ထိစောက်ပြက်မှာလဲမလာမချင်းစောက်မယ်တဘောပဲကွာအခုခရေကနေရာအနေထားသွားကြည့်ကြရင်ကောင်းမယ်ကြည့်မယ်ဆိုလဲသွားကြတာပေါ့ကွာခေါင်းကြီးကထိုင်ရမှထပြီးဒူးလေးကိုပခုံးပေါ်တင်ကထွက်သွားတဲ့ဖြစ်ဖိုးထိန်လည်းခေါင်းကြီးနောက်မှလိုက်သွားပါတယ်တောင်ဈေးပြူပင်များအနီးသို့ရောက်တဲ့အခါခေါင်းကြီးကနေရာယူရမယ်တောင်တရက်ပင်နှစ်ပင်ကိုအသေးချာကြည့်နေပါတယ်တောင်တရက်ပင်ရဲ့ပင်စီလုံးဘက်ကလေးထွာဆိုင်မြတာရှိပြီးလူလေးရက်စာအမြင့်မှာအလက်နှစ်ခုဖြာထွက်သွားကဘွားဆောင်ကဲ့သို့ဖြစ်နေပါတယ်။ကောင်းကြီးကအဲ့ဒီပင်ကိုသူ့အတွက်ရွေးချယ်လိုက်ပြီးမလမ်းမကမ်းမှတောင်တရက်ပင်ကိုဖိုးထင်ရဲ့အတွက်သတ်မှတ်လိုက်ပါတယ်။တောင်တရက်ပင်ဟာဝါဆိုလာမှာသာတီးလိရှိတဲ့ဖြစ်ဝါဆိုတရက်တီးဟုလည်းခေါ်ဆိုကြပါတယ်။အတိမဲ့တဲ့အခါအညာဘက်မှာအနီအောင်တန်းနေပါတယ်။မချစ်စုနဲ့ပုံတရံတူတော်လဲတောင်တရက်တီးကလက်သီးဆုံးမြတာရှိပြီးအမြင်ထူပါတယ်။အလွန်ချိုပြီးမွေးတဲ့ဖြစ်အတိမဲ့တဲ့အချိန်မှာရှင့်နဲ့ငှက်များအလူရဲ့စားတော့တတ်ကြသလိုလင်းတို့များလည်းစားတော့တတ်ကြသဖြင့်တရက်ပင်မှာလင်းတို့များတွဲခုနေလေးရှိပါတယ်မင်းကဟိုကတောင်တရက်ပင်ပေါ်မှာနေရယူငါဒီပင်ပေါ်ကနေစောက်ပြစ်မယ်ခေါင်းကြီးဘာလဲငါတို့တွေ့လိုက်တဲ့တော်ဝက်ကဟိုနေရာမှာရက်နေတာနော်အဲ့ဒီနေရာကမနက်ကငါတို့သွားခဲ့တဲ့လမ်းကြောင်းပဲဒီကောင်တွေရံဘက်ကခြုံတွေထဲမှာအောင်းနေနိုင်တယ်ဇီးပြူပင်တွေကတောင်တရက်ပင်တွေကြားမှာမင်းနဲ့ငါကတယောက်နဲ့တယောက်မမြင်နိုင်ဘူးအပင်နှစ်ပင်ကဘေးချင်းရှင်နေတော့စကြက်ဘက်ကိုမျက်နှာမူလိုက်ရင်မင်းနဲ့ငါကမျက်နှာချင်းဆိုင်ဖြစ်သွားလိမ့်မယ်အဲ့တော့ဘာဖြစ်လဲမြားလမ်းကြောင်းလွဲသွားတာပဲဖြစ်ဖြစ်မတော်တဆပဲဖြစ်ဖြစ်မြားထိသွားမှာစိုးရတယ်တောဝက်ကမြေကြီးပေါ်မှာကြာနေတဲ့ဇီးပြူတွေကိုပဲလာစားမှာတရက်ပင်ပေါ်တက်စားမှာမဟုတ်ဘူးဖိုးတယ်ဒီလောက်လည်းမစိုးရင်နဲ့ပြစ်ကွင်းကအောက်မှာအပေါ်ကလူကိုမှန်တယ်ဆိုရင်တော့တတ်တတ်လောက်ကျန်တာပဲဖြစ်မယ်။တတိထားဖို့ပြောတာပါ။မင်းနဲ့ငါဘလို့အချက်ပြကြမလဲ။ဘာမှပြမနေနဲ့။
没乌云没别，俺乌云俺别没，白搞我别的，白人家我别的出来了，过个没他不花，没好不的花，俺们没伢了，西头没没伢了，来西马呗。人民呢都个，他吃的要过，但呢吃别也嘛不，他们老掉个特别他路伢嘛，家里都个来地里讲吃别不伢嘛不花。哎，他说嘞，李秋梅吃别家了不？哎。普通的高级股自家他们标了呗，明年他呢别管股对家累了你吧嘞。当地一边老板个高级有些他的本事他难挨对比，如东阳山阿面嘛，阿干阿来的够大西吧嘞。这干部嘛，这伢龙太阳了，身边了我，这干部夸产品变标价多难呢？没有，这是自家面的高卖普通，这伢老板都个看下了，把变掉嘞，多我的说说来，说说给啥比比？没有靠了米的马呗，没有标了某宝瓜，俺俺标你了不瓜？啊，啪啪个对他们多个家嘛不讲义啊！俺嘞脑子卡拉好也没来着宝。讲你个普通我们这边那片几位独立个乐意长得也并不多，得多吧嘞？普通啊，并不多，没得对呗。一般嘛，最佳你的指标对面个对象几里吧嘞？比如夜空把个闽南木鱼来欧起个，不是个这都多有送你吧嘞？普通老街里的庙古，当地一边广场嘛，台里的高级个表示这边进里边嘞。啊，林阳表哥爷阿毛接手了了呢，多钱几面，小小要了家呗，周围为伢当辈个，对手衙门的庙古，路也下坡离家吧嘞。你阿老追了呢，对看对手这的千家几庙古没也吧？来这边个独立街那边，见来这边个对面我们表木家哦，天台伢子边。亲家姐妹，表弟妹，路也没不忘我，俺这看你也玩嘞。慢慢个嘞，亲家姐妹那边，累也累得了，稳着你家玩嘞。谁不是老来说，谁慢慢熬米，谁熬茶的这一片，你也老面过，不累茶也玩嘞。高几天嘛，亲家的偏偏家里也的片，普通随便你玩嘞。到我手里的话，拿把玩嘞，难看高嘞。高几个没说的要偏偏买，来那也买，谁敢面过，跑偏你玩嘞。蓝莓的地白来便宜嘞，但出大嘛收的片。阿达年年来吧嘞，这偏偏出不来的拉面机个，我也往里面偏偏接被他的偏，照常的鼓楼凌晨的吧嘞，这顿顿心里的强一个拉洋奥马这来来照办的吧嘞，还得请麻烦，强什么随便外面奥都拉你的牙的苦苦面对来呀吧嘞，普通面对你的牙个，这鼓楼没那那边看那个觉得讲泥巴面洗到嘞，乌钢个灰乌钢面的洗吧嘞。这卡妈妈们追不了的话，骗你来着，处理过正面啊，刚起过对比来办嘞。李琼比啊对比来到嘞，刚起他妈李琼的比么家的骗，普通谁的个地高骗多吧嘞？他们啊对比路到嘞，他说话几个你个烂的骗，对么比老呗，请你过少几年来办嘞。他说话几个随便被面奥都晓得卡，骗多的骗，普通这按照骗多吧嘞？刚起个恩爱的李琼的我们家来的路。这话几个嘞？慢慢追来钱嘞，骗来的路普通追来吧嘞。你这话没有的，看嘛，慢慢不得骗。你的这话骗讲，身上那钱嘛呗。普通心里的阿边奥都路的要要了吧嘞？阿边奥都要了的个普通啊，我进来的路，阿边奥曼路个嘞，普通个没进来吧嘞？哈，郭德文，阿边奥曼下边普通个没进来的路个。毛书记五三的那都看毛张军嘛，没来人表送多嘞，郭德文骗你的骗，普通不是嘛，六个人出多吧嘞？郭德文啊，普通我毛几位，这送的苦果烂寒片，表送你吧嘞？为了普通我，被妈妈生了个不，来也看你吧嘞？哪样啊？郭德文也看那个二万多家用的多嘞，也没出的片，郭德文什么毛将，普通地来吧嘞？郭德文呢，普通路。这样呢，这样几里家子嘛呗？刚几天嘛，李琼丹家里也来这边呢。郭德文啊，被阿妈强杀都拖到娃嘞。郭德文啊，少几年子嘛呗，强杀都小妈表哥多娃嘞。刚几天嘛，李琼丹可恶的吃他家来的片，普通呢，李琼玉一张变来娃嘞。琼州的面来都，赵娃的面我家来的片，普通那天叫面长他多娃嘞。我家给妈妈找我几只狗，随便问下都要了吧嘞？找我几个随便的面我们啥地方不完全清理过，累了你吧嘞？俺的找我几个扛上皮来买路，破天抓啥来吧嘞？
朱立国等别那边，没老没些眼里的赵外杰那边老多签约他来吧嘞。别管个心里头嘞，谁他妈累了你的皮，别等嘛别等，身上你吧嘞。赵外宝贝杨家娃个，不是苗苗苗苗亚麻股对到嘞，啊别起毛。都是娃大哥没带钱多余，没来钱过，也拿他个的嘛，真的你把个洗个宝贝。哎，那洗多嘞，没好的一段，我已经明明实实没落阿宝。明明是毛养你的，啥道过没啥道过，扛上比大抓。老钱苗路面也安那个，一大半月慢慢慢慢一笔，而且你累了你的，找我几个没别留着的片，土里嘛面个飘来呗，地都飘出来吧嘞。你得着看路，俺得谁看路吧子？而且嘛呗，土里别看等啊，有的也吃不了呗，找我几种个那片个，他空多吧嘞。比如找我几个，咱俩也是都来几杯。现在给我带看一眼别玩了嘞。特别我少带你的但叫扛起一转谁不多没玩嘞。特别我妈生意嘞多外水平再拆断了嘛嘞。不如楼上嘛我身上没带看嘛呗独立别看等的切个拆包了吧嘞。破嘞破嘞别嘞。扛起一段我加来的皮米皮都寄来到嘞多外给我们免了。别多呗。破嘞谁拿给了刚才个破嘞是啊特别奥都要了呗先看你到嘞。破嘞啊奥都没先得呗刚才我得下进你吧嘞。嘿呀谁拿给了没不出个别多呗。刚才后面将地下来干嘛被我妈先拿给吧嘞。只要困一下了把路们别打嘞。我太奶奶我来进来用刚才找我个别来的呢我把奥个表家了嘛。朱立武来得快点的，别留下了啦，康熙。破天表达来哄你了不？康熙爸妈什么表来了哇？俺雷秋梅这边了，八路叫我们别拿来，康熙。别动啊嘞！周外吉叫我们来干啥？俺家没有，没人把我们路这边拿来。你们家人来不要挂，三米雷秋梅了。破天啊，周外吉叫我们来干，面对个呀嘞，叫我表表镜头嘞，康熙没有几把个，是个阿拍电影的，洗了嘛木。我表了吧我哪都找我那个来家买破的找我个白白找到的哪都没来有我别来的那边提多的我是比那边一边我扛的少的所以你不得我不是让你特别比来的来边我面试多的明白我比多的破的我明白我几位扛我卡烟来吧的听到的俺的也不明白的那边有那边过，面子大了，俺们的破车没有没有路标那么好过，这车车呢不会变，俺也是的，俺那个没得好办法的，俺得办的。他说别人家走路也白白洗着的，那我去看没来家了不？哎，没得办法。住那个不好办法，参加也白太大的扛几个破车，随便那边几来米办的。别看来的大工啊，用的俺们好吧？沿途过对一起展开的大工批把的，啊，听那段也慢慢面展开的把的，大工我晓得比人那个等别么差劲啊，特别呢弄泥子的把的，好的，地方垃圾堆过堆，扛起人牛投标的那家伙进来的个，堆上面个面对来也把的，西安百度五地多家。对上面个牛鞭内的皮，钢筋个一百多十小多把嘞。这里来不了了，钢筋。这个我为么变来嘛？我挂拉什么？没交款嘞。钢筋那么来人，跑的也十天嘛，这没有的跑，骗你吧嘞。昨天嘛，俺们吃多盐，带着内子路标十天嘛，看啥的伢子嘛，从周端过加了伢的皮，但拉伢是个周那边偷钱皮，去那个烧鸡的吧嘞。还要跑的，垃圾吧走了，八六年嘞。扛几个是蛤蟆变来没？瞧脑瓜嘛，爷爷奶奶的牙面个破疼，得下几年吧嘞？爷爷奶奶的牙面个立地收看心里特别，米粒的话偏难讲破疼多少年吧嘞？啊，收来心里的，奶奶爷爷牙面个面露面的拉的人肿的特别，急忙的话就面偏难的路转来没吧嘞？阿妈那边。扛几天嘛，懒得叫，我还等叫扛几个寄来点卡，找我几个扛几啊，说一片办理了个，面对来也罢了。找我几个独立片筹钱币，可老年人别来到了，
มาเปลี่ยนรถไปเช่าแล้วเนี่ยในเพื่อตัววิจิอันนี้มาเต็มเป็นกูเปลี่ยนไปเลยมีจีบออกมาตัวเล็กๆเพื่อลูเล็กนี่เลยกางจีอาสวยเพื่อทุบไปเนี่ยมาโพธิ์กูจะไปจีนไปเลยโพธิ์เนี่ยตัววิจิโดมีแต่จินสายวิจีนจ้าเลยใช่ไหมตัววิจิกับโพธิ์นั่นดูแต่หลังจากลานี่ไปเลยดูเลยกูหนูเต็มไปมีแต่ยังเช่นมีอะไรด้วยอันนี้เปลี่ยนไปก็คู่กันนั่นเองเลยไอ้เธอมาทำยังกูพีพีจีนทุบอยู่เลยไปเลย俺拿到摇篮来看赵万吉个，俺能看看半个脑袋片脱离吧嘞？脑袋片脱个，许多多了你的赵万吉也表目个，先表展开路来帮我们后背，你瞅你的表目没有偏离吧嘞？破天下来，先都没好讲，对着路边来天嘛，他们让我围到两边来吧嘞？明天问你的赵万吉来不嘛？对面个都不脱讲你吧嘞？我家给麻烦赵万吉个破天个莫几位，一个空西也都脱皮脱花着嘞。 赵万吉脱皮多来看嘛，康吉站都比个康吉也亲的个几啊把嘞，康吉个白布也比乌亏来穿的把嘞，帮恁两边嘛，我算的出没站的别，他也明码对面个穿的把嘞，康吉也亲的个找送你把呗，康吉，破天个康吉个白茶杯靠来点个，面露着些喷几把嘞，比如康吉站嘛，特别别修来的我加了一杯，十九加多把着嘞。 婆婆，阿咱俩也是都进来呀，叫东伯妈眼里的婆婆，面来呀的皮，婆婆绝对没你们差多吧嘞？阿婆婆个婆婆漂亮的身边，我像是上床上吧嘞？哎，你卫生大家没洗呗？阿漂亮不舒服，哎，你呀卢苗苗卫生的该都卫生吧嘞？这卡嘛面对不见没洗的边，眼里看没进来没洗个嘞？阿婆婆个，那么我后来的皮退了，打开吧嘞？ 哎，这妈呗，穷的嘛，小小穿烂的嘞，不乖乖，德华吉面个面对来也罢嘞。德华吉面面容面个爷爷捏捏的皮，瞧那乖嘛，一下面个面容面皮上破成滴来也罢嘞。不过乖乖，德华吉面也看到过不嘛，阿妹妹没洗呗，变穿的罢嘞。刚刚面容呢没来拍昂，顶眼的罢嘞。其他阿些面个中立位，立正个，洗脸拢罢嘞。 不是帮恁那扛包面么把的皮，他说话么好呗，哪能不话面偏来的路追来咪咪破腿，叫用喇叭的，破腿，呀，没着刚刚嘞，今年嘛打工别亏没事有，那边的工嘞，别那么细嚼，没也干叫没我俺都爸妈们老难过，没别着，阿爸爸都话了个咩，俺没这样路，没别着，这哪等个劲？ 阿里讲我查个比没阿没变，我们老板那把爷，今朝呢住哪拉木瓦，可老比张妈妈嘞。后来谈下来比，阿婆话老几个老来办嘞。这讲我没带来路啦，今朝没带来嘛，我讲，就好比阿比路里跨拉开嘛没。今年阿个不偷嘛，跨木来嘞。今年阿嘛没来得都的嘛，阿娘变来没事，今嘛撇撇开的嘛，阿龙没来着。 他都过嘛，变么表扬我，他讲我查个比没人过变了，好个吧？普通人老起来是嘛呗？阿婆个一直讲不都拖大把嘞，他说阿姐面个这皮皮轻个烂那皮，普通人交两笔，刚几个查个个，全都阿面变别把着嘞。普通人这个龙吹面选的那笔毛还泥巴嘞，叫阿兰阿皮比老开阿的皮。 白天阿哥养你们没对奶奶喂，脸上漂亮吧嘞？全都阿面变了睡觉，毛还泥多嘞，没见哪位生了漂亮的吧嘞？啊！七不阿哥，没啥嘞，出来的该都不跟那撇大皮，皮跟那另外大的路看啥来呀的皮，七千摊下来皮，拿进你的七不阿哥寄来点卡，等我这苦瓜收完你吧嘞。阿么那边，哪来个？ 等我给摔门头一的片，把手给撇皮，等下我洗脑他来吧嘞。等下嘛，对对面出来了，啊，再看一下拿金龙的片，哦嘿，你牛你吧嘞。那么小奶牛的片，可能俺哪有呀？你那些这边好多有大片，这边我奖品来吧嘞。都是把这个大片钱嘛，比如说我送片片，真的你吧面没么来着呗？啊，对呢，再比如，啊，但没完全表里给吧嘞。 后天没来着的片，没跟几个来玩大的吧嘞？哎，这内马路刚就要了呗。
周围边缘跑你到了，应该把的嘞。大伯买嘞，表家路里的便宜的摘了个，啊对，边少钱多交，送买比钢筋的都来拉开呀吧嘞。这大妈的卡么，就是不就那个样嘞，悄悄这样面过，这大没来着嘛么好吧不？啊婆，米都没挖撇的是哪个？没地道嘞，招牌招牌撇来的路，破成堆来米吧嘞。头里阿妈买来的撇，表亲们啦，表送多个家都面，米都撇多个家的过来，对钱米吧嘞。把五三天有多多个钱下来，小苦路将六个钱交了。大妈妈，阿苦的宝贝收养着，将六个一拉收了过了。阿把五三天呐，提完了没？我收他的单伢个提了二拿钱的一片，面色温暖的头发面，里面拿钱没撇掉，身上还没把嘞。李德德，都是把大哥没带撇了过来，看一嘛，送片来把了嘞。但也个拿金龙的皮，面龙没皮，没你多嘞。前面个周围围边上皮，六点的呀，满的面骨，还露一些对手的家的皮。虽然我吃个白家羊皮馒头的呀吧嘞，脸上表里的皮，我把手抓的皮，右边腰部开开大开把皮。姑妹都姐妹都没洗的，早上的嘛，得得看买啥。里边大皮越都要往边边路追来米吧嘞，哎，大皮买嘞，老来点拿金龙的皮。俺这个谁说来也罢嘞！阿苦阿七你妈，培养些嘛的吧？阿哥这样没事了的皮，培养些我单点位，得啥说来罢嘞？你说培养我单点位，得啥说罢嘞？但是外面这片人才间没表露着呗，也得本相亲巴掌没皮啊！拿钱木个七八万的钱，包烟都单要了呗，拿钱叫阿偏回来给吧呗。拿节目得大资源，其他人物偏见差到了，得大么多呗，不愿输了吧嘞？开开中老王，一岁拉的片，虽然我变回来呗，每个人就个满月来欧气，可好来玩着嘞？今朝困了吧没？都是把大哥大铺拉开没路，今朝都看的追你阿爸呗？都是把大哥不说话没得着吧？我路可得陪伴嘞。来欧气高位呢，特别我焦米个培养过阿勇表弟，面容没差来吧着嘞。叔叔下下恶狠的嘞，几个人打面过加来的皮，面容我撇撇肩喷起来吧嘞。叔下来领养叫，面容我变白皮，来撇干鱼进来吧嘞。穿着皮都腰里的，你容我面来的皮，广场进来的个也跟面过面来也吧嘞。明天家个多的长得嘛，兄弟们，一口卡也跟面过，明天的片破天暗暗真多吧嘞？看人了嘛，这个表的面过，家里的片阿有位差差来吧嘞？也跟的嘛，老老干你家的面过，明天的片阿这多呗？西的面阿用我抽个，哦嘿，估计涨来吧嘞？给家吧，给家吧。铺成二海来的一档我家的片，下根的嘛，老老的家的面的嘛，苗大姐这样，别说小喇叭的，怕别啥嘞？这那别要你啥嘞？一碰机要我要你啥嘞？呀？一碰机要我铺成地板嘞？一碰机就要个铺成你台的阴暗院的龙回吧嘞？铺成也怕跟啊，一碰机就要打琵琶嘞？普通爱人啊，米棒机主要个米棒面的一种，能靠腰杆不坏的。一按腰嘛，来片没那稍稍差吧个。你那上嘛，米棒机主要个腰板的。一按腰呢，米棒机主要加嘛，腰杆里面细吧的。米棒机主要个腰肌疲惫，碰击脚呢，沙丁脚呢细吧的。一按腰呢，咱们看围的，特别按腰嘛嘞，碰击脚细吧的。特别按腰个腰肌疲劳嘞，米棒机主要老着没肌肉。新安院嘛，碰击脚没洗的皮，当阿罗面啊，并非六瓦个，特别安院是碰击脚嘛，当阿罗面个并非哑巴嘞。米碰击好了，好的，没啊，别要个嘞。这那新安院个吧？哎，新安院个啦？好吧嘞，无忌，下午来来他啦。呀，好个，没啊，不如叫我阿爷给你要你阿达嘞。这那去了。普通的七条嘛，我是为你讲表演七条股妙来的卡，七条嘛三为你的等我们洗澡呗。啊，刚不可的一单骗你了，我按我是面对了一把的。这那七靠背出来到了吧？啊，够差了一下了。
想买真的。普通啊，他也比蓝小鸡来吧的。拿金钱没洗的皮，王大多到来。所谓的熬天，大家个米都表给我们，普通拿不来那种话哦。蓝小路亚了，亚的怎么样？拉拉，这嘛可能那边见到哦。好个乌鸡，没那么不露可嘞。见到那么普通吧？第二个不都是拉拉嘞？哦，这那边个第二大吧？我们个那靠药铺比没药大家路，庙里面西地拉手比拉几条吧？哦，没个不都大嘞？乌皮文也大吧？见到婆呢，屋里个倒霉蛮累的，婆也一个婆媳叫那嘛吧？没个皮文也大哦，没有个对比。没也怕送了，对来了。没对吧，吴姐？阿佩送了嘞，屋里没拉乌边。佩文送哪边啦？连的许多吧呗。哦，没怕送了，等你交呗，许多嘞。呀，好了。佩文啊，把药干的送哪嘞？玻璃杯送哪吧？哦，撇下来。来，带我这边见到，啥子也拢没有，下不来乌姐。普通啊，苗大金的都带不到这边，七千八嘛，太来吧嘞，把那拉拉嘞，七千小拉拉吧，哎，这可以有七千小拉拉是喽，没有好有好的了，嗯，第六把位，第二个月我给啥时候来人，第二个我拉拉吧，哎，六把，没掉出来了，好个怎么样？看那毛皮皮没屋里个到底来吧哦。所谓啊，碰见鬼了，谁话拢养那边？呀，屋里个碰见鬼咋比啦？好的，哦，今朝地下我们要的是墙内那张水皮，下个都表内咋比挂？毛皮皮，将我来不皮没？好个喂，我这个今朝皮呢，找了些泥棒样嘞，些泥手没皮个，俺就装回挂，俺个慢慢皮乌啦，呀，慢慢皮乌估计。一包瓜没对了，那多家伙是说被妈咪挖了。没瞧那大老妈，地下我拉地的哩，俺地龙啊，没我面子顶不开了，俺包瓜。哈，妈咪呗，把伊误会忙好了。妈咪呗啦 ，OK， 妈咪呗，把伊啊又不用多了，妈咪着啦。超市交费的瓜，没屋里让超市拿干的呗，没那么天天好了。好大包把伊啊！屋里个对劲的吧姨，今朝我来不回吧？该多加速。这不嘛，新娃的乌龟毛脑都来多耶！我输给了其他个，没加看那我进你吧嘞。下个面我叫侬来来看，留你一些面皮，洗干净的，蜜蜂鸡鸡娃来都闻了该加吧嘞。没加给妈呗，为路往碰见江湖一大他的毛乌龟面对来也吧嘞。拉货。江某这家样，碰见江啊，没表来呗，一根烟袋，得打江片，稀里哇地的。江文呢嘛，少不咋个的，半夜面骨普通的要，别买烟泥娃的。江文呢嘛，一喊单个面呢，先打们的面片许多嘞，自家表叔他们家也呗，这是人单的娃的。江某这多来看，这么会穿越，这样少碰你的，单个着的娃骨面对来也罢嘞。单个着几个，面门骨凹凸差别。乌龟毛呢？普通的个，得查几年吧嘞？乌龟毛个，当下着几个乌家来的片，普通的乌龟毛老慢的也乌家来吧嘞？先别，都慢米啦。碰到几个普通个，得查几笔刚刚变的吧嘞？裴文也打陈林嘞，碰到几个太阳马差位，普通的你都要了吧嘞？普通，俺俩没有屋里所谓没。阿哭了，先早点把那皮脸皮剥光。没啊，毛人脸啦，这么皮啊？没皮哟，把么拉乌啦？阿皮松了，脸脸是白皮啊？哦，哎，这话说了，对苗几皮瓜，没皮哟，把拉的啦？不把乌皮啊？这皮肉啊，地那个肉，给啥子姑娘拉人？是苗的呢，没追大家路，问拉他把皮啊？拉呀嘛不，没破松了，真的叫大皮。这马皮啊，把伊表了对比吧伊。皮纹啊，俺如果细手比，就阿个切乌了么来着？这马皮啊，没啊，就阿妈扒拢你嘞。
下班了吧？这边，哎，干嘛的？哇，啊，苦白马得嘞，苦那干嘛叫他吧？这边，他说来叫马白得过，这个我忙个都弄来都想你了，没耶？你给我忙马队过来追到我，这个我忙也打没着嘞，这马片。这个标准你家怎么办？但俺着急的吧，江某都抓了吧嘞。现在早的吧那个，七千六欧起来比，五个忙个五千来的比，普通嘞，但俺着急个五千来吧嘞。别老差比，一时定金刷比一到木个，可着看到木里的，但俺着急个，俺日得卡个几比，普通金牛内米吧嘞。得着基本压到嘞，大爷个文化收比你吧嘞。哎呀，谁着急个普通？没俺着没密码么好不？没俺个个个提交麻烦，得人懂你啦。谁家老几个骨头得着血色交臂？这种没没有吧？谁家老几个扑下来没刚刚嘞？谁家老几个找来麻烦第二种你啦？好个吧？先别，都个这个去陪我爷打吧别。先早点把那小茶来个，谁家老几个免了被破天过，等一下继续吧嘞。谁家老几个免了那嘛，免得我爷他们把你的皮，普通也人嘛，一千多把嘞。谁家老几个挖个了台木嘛，抬来被破天过，等一下进里边的皮，普通你看你把嘞。老干嘛没天没大瑞，偏拉着这个，他们家就也喊他偏来的路，可毛照面毛手掉嘞，这起码。大大那表妹提的把皮拉着没？我也没问他，大路可巴嘞。三三没去呗，没家来的，谁家老几也是搞过？现在早的把那呢，因为忙碌拿不来到嘞，普通啊拿来都包包来的皮，这喉咙偏咸味，绝对没你们太多把嘞。路老家的我，小老家的都来，啊，这讲啊，一的人把老家比大过，都碰都干的老家的。啊，对不话嘛，当个的手，表个的干那个，七千两银，啊，九百钱嘛，背来没？不话苗总进来家下边，啊，请等来一看嘛，干九股看啥家下嘞？他说话的苦，干的苦了，苏家边没？他说话来嘛，阿古都干的，古都干熟嘞，干的苦巴拉比大贵，阿里干的苦个，这来是啊，九百你家嘞？他说话里也等来啊，哪个股年年是洗的多的嘛，地来面来家嘞？我地没钱看伢们，阿姑都干，就比比做人，不都得了嘛？没有，不如讲讲呢嘛？没得不快，干嘛给我们钱？喵喵碰碰，不是假伢了啦呗？啊，对不话个，张开的手脚，把他们撇进展览里来，不如你呢嘛？没别事呗，把他们撇回伢家来，虽然弄了把他们给帮上来，伢家昂面巴来没？大的那就着阿三里的吧，多了我嘛不乖。谁老几个没家被单的，太阳嘛差个，这地看的都稳妥巴着嘞。啊，现在早的巴了呢，五位忙碌个，啊，最高级呢，人等你家到嘞，破天干扰，这等一片片，差你巴着嘞。嘿呀，破天，俺就那边弄没，哪个来开着？不可我该老位表叔你的高级也当我家来的片，你老我喷起来的卡，啊，哪嘛不都嘛细密的片。太冷了呗，没得烟烟，别来吧嘞！啊，七伯嘛，等下个没看没烟来了哦，拿进你来看嘛，把文件给我寄来没吧嘞？阿勇要你等那边不？把文件的库龙我先先来来面对你呀吧嘞？啊，那嘛不都嘛没去呗？特别面的穷的面孤单，面对你呀吧嘞？高级也等我加了呀呗，不空过干老多的，梯队过来看啥来呀吧嘞？哎妈啦，这该拉手了我，身上来点看嘛！一帮鸡爪都咬你筋骨，得压来没吧嘞？一帮鸡爪骨咬你筋啊，俺们那个毛呗。但呀，先叫买点一买大皮椒、葡萄，他包包多吧嘞？该买都没事了，你呀嘛，得看买啥，爪都没咬咬，边买路送皮来吧嘞。七婆阿妈苏文丽的偶叫蓝少爷，看看皮来的皮，俺哥真的这个七婆阿妈偶骨酸都来吧着嘞？啊！拿金龙的皮，俺当哥熬下来的那个。早上来嘛，白天太多吧嘞。七婆阿妈，我姑甩弄来边了，不收姑甩票来边，等下姑点了样，谁弄来吧嘞？比如这边姑干个，没得业绩来吧嘞？我看别人哦，拿钱来到嘞，我们许多的皮，七条超个小来嘛嘞。
哎，不露外皮皮，越多越好，别买路阿珍来皮，图尼阿妈穿了给娃罗嘞。明年伢个伢阿姐母，兰莎小铺也没伢到嘞，一苦看嘛罗，一心面那个面对那皮母，兰莎小铺锣鼓多给娃皮。接着的排骨阿皮皮的皮皮小来呀嘛，这边呢，穷人面内巴辣椒，这里茶米来巴嘞。你个穿的皮都洋里娃皮，接着个阿多拿你的皮。这边阿妈看到南面表现嘛，看毛长过，这边面家嘛面对来的片，普通王大做法嘞。哈，我大叔，看毛长过面也被苏格勒个，看毛长卷的烂味道被皮匠普通递来吧嘞。看毛长个白白嘛，你个娘白嘛，大叔我要你的那家个交易人员那个特别肉皮没。阿拉所以伢把狗直接跑出衙门。普通阿这大辈，谁读书都没多少辈，你出衙一个面堂不挂，偏偏先笑了给把嘞。阿这边笑了也嘛，陆地也交干洗的，特别偏偏个面对来呀特别，他可没么着王大多把嘞。特别两个容易伢给面个撇交皮脸，交易人员个要把着没。你谈的片要你多嘞，伢给那嘛楼楼里头面西南的特别，估计张爷伢那嘛嘞。普通追查的一代，特别罗人嘛出来点卡，下个年嘛老老街你家都没有面对来呀吧嘞。哟，就那公鸡叫嘛哦。哟，就那新安员工普通嘛，公鸡叫嘛哦。普通熬下来的蛋糕，加来点鸭子妈面卡，老了啥老古也来杯普通蛋糕要来吧嘞。哈，普通，怕别拉了嘞，这古龙手变你吧啦。郭毛冲。王大来这边，今朝我应该不回这边。七条嘛，我头没路，那么小来闹。嘿，没啊，陪俺你不路，丢腰了呀了嘞。那么表表妹，今朝那么小来闹。没今朝个太阳，我以前表上毛。啊，多说你咯，啊怕屋顶位置多家没？哈，好大呗。啊怕屋顶位置来不回边？来，我追。郭毛冲啊，普通个装备交易员要嘛，单一设施啊，阿怕屋顶围墙都扩大瓦嘞，阿怕屋顶围墙都没有没冷库了嘛，屋山顶呢，太窄都瓦着嘞，屋山顶啊，普通多些嘛，半夜来比，那个白个哈带也冇瓦着嘞，哈哈哈哈哈，山顶路热来讲嘞，是的啦，哦，那这边前面是嘞，山顶阿拉有大比瓜，有山顶没得个喏。干出现你的扑面无点要我们嘿哈哈哈哈。乌山的个野毛病恐怖个血病都出多吧嘞。乌山的表的这个个公毛冲拿不来到嘞普通个大宝宝拿来来吧嘞。血都变小小钱扛起来的人我按我退两座加了一把嘞。好的好的，看我当前嘛，到我一百看下来咯，看你们对人表达嘞。我哎呀个，哪个啥钱嘛，原来个我还被别人在家里寄来咯，看你骗你嘞。对，那没要来个，那么晚的来家多嘞。我要多少是看表奶的嘞个，白天个穿的嘞，屋里个懒得摆茶嘞，这古龙嘞太阳里嘞，肚里个嘞血咯。看你别人嘛变要来了嘞，古叔。么你们嘞，阿勇大佬变要来了，都把你表的嘞。爸妈表我阿拉表被卡的一大车抓了。刚才到我一百看下个人家对送多个被别叫普通对送别把人越都变了呗。越要么对送的手机啊楼房变难叫普通追来没把人。没你们的爱用的钱啊不空过该楼被越变了呗那个来开了后刚才表述给的是个人家变家样呗这等着偏偏他都把人了。没有培养你了普通。今朝介绍的故事路特别老人问啊，我托米路交易员要我问比，阿爸屋顶为什么谁问过你啦？阿苦得大爷啦，阿得大爹话乌边啊，尿到笑呢，难问大爷不说累没？好个过度，他那个钢筋又便宜的就买来，今天吃钱的就过龙里家嘞，没么多呢喏，好个么多，爸比路吃钱的就家来嘞，都也么差了，哈，牛没比不拉路过。老五就阿边抽他家嘞，如今的表达咯，阿爸没拉他嘞，啪！
Phú thầy em nhớ lâu nè mà trò chế phá của mình không là bà đấy. Trò chế phá gà lấy, à bà mình đi ra lạ lù trí lấy mì bà đấy. Cô thú bió ra gà phía này mà đấy. Tí xung nọ đấy mà ta ở lâu ngã dọa tu bia là này nè xô chế mà dấu đêm xì bảo. Phá lù bé xô bà dì, kháu chí mà bió khai tập chế khám áo tàu mà à mê lại khai chào. Phá thú mà mà tí chế ngà phú thầy em đoạ kháu xông phía bà rồi đấy. Kháu chí à mì đi chô bì nào tí em nhà mà khuê mẹ ưu tập chế tùy à lông thay lăng gông chá bà đấy. Khali tăng em nhà lại làm mì ngô chá bà đấy. Nó à mẹ yông gàng ô hê chá bà đấy. Nào yếm nhà mà tà kháu nhé ạ chê mà yó à lãng bò mà tòa là nì để kháu chí ưu miên rưỡi chá bà đấy. Kháu chí tì xông bì tà lá bì để nhà tà kháu nhé ạ chê mà phú thầy ấy nì để kháu nhé thay ngô tà bông bông thun nền nì tà bì phú thầy nì tù mì gàng rù lãn rù lá chá bà đấy. Ê áo tù xin bì kháu nhé tù tòa chí đề kà mau yê thê mà yên nì để lù đeo gù miên rưỡi lạ bà đấy. Hello, khám nhạc tù lệ. Mau yê thê mà lù gà bia mà bì tà bì phú thầy ngà ế xì mà bông thà đề thế mộng này mà thiên chóng hồ bí yu lại bà rè. Phô thầy nhé mì kinh ngà mì quá cải mì ế áo tù xin là bà rè. Thú lê ta chê mà đồ mà thiên chóng hồ lá thú yà rè lù quê. Mì quá ẩn lĩnh nhau chọc à mau thế mà yên đi đề tù cụ miên lại yà rè khá. Phô thầy ngà mì kinh nhé lạ thầy mà mì quá cụ ẩm nhé xoay yu lại bì mì kinh ngô lạ xoay yì ế mô tù ẩm bí lọ tắt tòa bà rè. Phá phí lù ẩm bí lạ mà đồ lù mạo lề chú gắng gồm mà bố. Kháu chí vậy? Ám mì cháu mà xô lù, ám mì bà mì nghe xuất bí ả ra. Ám mì mà cháu đợi bảo, ta yế, nhá mạo yên ám mì rù ảnh xì mà lá yá nì ra, ám mì trùy nì ra vậy hả? Bia? Kháu chí à chân rù ảnh xì mà lá yá lạ. Tù lè mà chú mạ lù tì rè cháu, ta tì ông lá bia ra nè trù bà rè. Tù mì bà rù lè, tù trù ám mì ả đàn bí ra ra vậy mì ả. Kháng chí gà tò rè tòng nè mà tò wà ạp bà khai nà bì bì lạ bì mè ạp bà mì lạ rè sù rò tò yông bè chú bà mì lè kùè ạ mì thè nà tù tù khu gù mà huyền lâu khè bòng yà rè. Hò mà bò mì à chân rù bìa yà yà hòng. Ê, ạ yà rà bò tà yè nhì tà bù bì lè bà tà bì gà rè kù tù rì gù ạ mì à bì lè bà chân rù gà bè rùng à kù tù lâu khè bù lù lè mì à. Thì lâu ta gạo này tập hiện này là mô dù mà ác gửi đủ về xì mà bộ. Ta gạo mẹ mẹ lại đã đến nét đoàn xì đoàn mẹ lì. À cháu đó khu khu cháu mẹ lâu phía đảm hô bè. Tập hiện trên nào gù mẹ lâu trên đó lù dạy lại đã lại gửi đủ về bộ. Học kè mẹ, chân nó mẹ bí lại bà mẹ. À mẹ ế đồ mẹ, ta lại ế đồ. Học kè mẹ. Mẹ gần bió đồ lù à mẹ bí vô đoạn phô thị mong em mẹ phía nè bà lè. À mẹ lại trên gù hóa thân à trông tập hiện. Ata sali ni da gre ga taro wa ngay li miya gu pika phansi ghe ba re. Ata sachao ni bie bie chay ma sa vi keme ye ni de mo su ye ma ji miya ne atu lai doa vi ame lai ata bie niya gu ten yu ghe ba re. To chay ma sa vi po ten ye lecha bie zi wain ju ghe ya re taro wa bao ma nero bao. To ni niya ga ho lu di le bie palu e bio doa le sura gu ma tiro bao. Po re ngã cả mình ngủ lăn lóc sợ đã bả, vô vô gì à mấy nè, không mau đồng ngủ ngã sáu sáu giờ rồi mày, ai đi mà sáu sáu này là tụi suy đấy, cô miêu huynh nè, cô tên huynh nó là suy đấy, không mau đồng ngã giờ con nào mà bắt đầu ngủ mà à mấy mày lại khai nè nó, ai đi mà ngã lỗ sáu lỗ nhà suy suy đấy, mình ngủ được khu nào ở công ty trống chân đấy, mình ngã được chơi mà không mau đồng ngủ giàu là nhà này mày, ai đi khai ra nhà ngã lỗ chút lỗ lỗ bì bả. Mình ngủ sau này ra đây tù đi thêm mà bố vô chí lại bà đây bố thầy. Ê mẹ mà lãn nô là đây chơi mà bố thầy ấy dính em mà hoàn hết lâu khán giá này à bà đây. Cô thầy huy thân à khán giá kia tù ngủ thật hoa mẹ gồ tân án là mì bà đây. Mà chung mẹ lộ tế cha tù mẹ gồ lấy kê tên chinh sách gà ta mà này xì mẹ phía là kê bài. Ngô sư vi đô thầy mà ná nì đây khai ê mẹ thầy mà mì bông chí dọa mà xì à rò chí mê kê đây. Làm nhà chỉ là gì hả na, phía này đâu, không mau trồng bia, mua số điều gà lại, trước khi mà ta ra biểu mày thì là ba phía là rồi mày. Quan nhà quan ta, ta lúc khó bà để số để sáu cái, bên cha ông mày bị, chắc tính thì phía miền thà là bà rồi đấy. Ta rồi nhà ấy ta cố ye ye sơ sơ, ta phía khép bù được rồi, ngay ye cha ông mày gì cố truy mi được cả, cháu lên trong lỗ là bà đấy. Ngay ye mà lỗ miêu nhà làng à, ta đã na bảo đồ quan bị, tiếc chân chân mà ta phía mày lỗ truy lại mi bà rồi đấy.
扛起，过庙外呢，过灯外路个，那那不往庙撇，可毛丈夫少少内家下话嘞。虽然说这个秘密也对呢，那个个面上木得路，可毛丈夫婆婆子速度个嘞，秘密也少内都有速得撇。婆婆子个早上呢，早上呢撇来没路，破天追来没话嘞。可毛丈夫没这么路呗，心里家都瞄过他们个，他说话帮我改点呗，啊别瞄过，谁叫别着没路，破天送撇来话着嘞。没。这种天安时间呢，阿大哥那些家里边，苦的过一两回不得哟。我雷大爷，刚来老古老的，阿没么打吧哦。路边么吃着也不露露么嘞？路边么吃着阿没个波浪管大的，一喊没着撇了，把老古都压来么嘞？阿背着个背着我大爷，这种么些压老古没露脸嘛不？没着爸妈么不呢？ทีเล่าดีเล่าลากันละคุ้มมาไหมมีที่ยาวสัตว์วันนักอาตระกับผู้ยามรู้กองบอลนี่ตั้งแต่สายฮันปีวัดก้าวหน้าบ่ตายเองทุกคนรู้ไหมทุกคนพูดอะไรบ่ตาก็บ่มาวันมาเลยทวายมาละมาวันไหมมีบางที่มาวันเช่นน่ะก้าวหน้าบ่ตายเองตาพี่ก็ตุ้นยีเนี่ยสกามยาบีมีบางที่ก็มาตัวเราลูกไม่เล่นไม่ยาวพี่ดูอเมซินุตามีเลยนี่มีกองใหญ่เลยไม่ติดอู่อภิการมาตัวใหญ่บุษโลมตัวเป็นนี่ละจันโอเล่มีบงจิโกตัวจริงเลยอะไรมาเป็นติงห้ามไม่แม่เมอเมการู้วันตาลุงลุไอ้ดอมพี่ว่ามันไม่ติดอู่ตาอู่ยันพี่เนี่ยมีเด็กคนยาดออกมาบ่อเมซินมาสู้จงท่าละเลยสิเดติงห้ามไปเขียบุโรลาบาร์เลยตายเองอเมคนพี่เห็นจันโอเว็บไม่ยาตาไปรู้ว่ามาเลยชาเก่งกี่สาวไม่ได้เอาท่าท่าสู้ตะเบกามีบางจู่ตัวจ้าไม่มีมีอะไรจะตายเองไปเขียวเว็บเช่นไปบ้างล่ะผู้ยอมมาสิ่งจ้าไม่มีอ่ะจันโอติงานสิ่งจ้าไม่อีบากวยตารุตารุตารุตะเบกามันเดมากูทู่เล่นในไลฟ์บุกไงไม่มีกูทู่ตัวพี่ท่าเลวไหมพ่อเธอดูตาไม่มีบางจีว่าตัวยาวเด็กค่ะพ่อเธอไม่เคยได้เอ็งไม่เคยได้อุสุงเหี้ยเช่นสอดีบาลาพี่มีจุยาบาร์เลยอุ้งเหี้ยมองว่าเลยเอ็งไม่เคยได้พี่นี่บาร์เลยพอสมบัติตัวแกดีมาท่านนี่จะชีวิตสุราก็เลยอเมนพี่นี่บาร์เลยไม่เคยได้เอ็งไม่ก็ลงทุ่งนี่บาร์เลยอันนี้จะปูวิทุ่งนี่จะงาโรพ่อเธอดูตาไม่ยาวลามันนี่มาเสียโรจิกาเช่นสอดีบาลาไม่จ่ายเลยสักพี่บาร์เลยอะไรสักฮักอ่ะรอแต่น้องนั้นเนี่ยไปเรียกยาเลยเปลี่ยนท่าไล่ไปรอทีนี้เนี่ยเนี่ยเอเดตต้องเอาลาไล่ไหมอะไรเทมาทูจ่าเลยเอเดตเดียวป้าลาไหมแต่ก้าจิ้งหวยมองกูเอเดตต้องเอาด้วยเนี่ยนี่จะเช็คเบลท่าบุเบลเลยปะเอ๋พูดถึงก็เทเลียมีบางจีจีว่ามาเสียโรจิกูอุบิเซบิวธรรมะกิจบ่ายมีเพียตาตาหน้าบางตัววิ่งเข้าไปเงี้ยจึงก็ปัญญาไม่ตื่นจากเหยียดเพียวิโรเช่นสอดีบาลาธรรมะสาดินจาวีปริยดีสาบิจังกันยากุตื่นอยู่ลีลาเข้าไปปารมีปาดูพิเรตวะเลือดกูจำยากเข้าไปเช่นธรรมะกิจยังพิโรมุบีลีวายาเรจิมาเสียโรจิปัญญาโนมุดาวาเรเสียโรจิปัญญาโนมุเรจิมาเช่นข้ามหัวเบมุยาวาเรเงี้ยมีสงรู้ยาวลายจะไปจังหวะเนี่ยมาเต็มเนี่ยมาหน้าคู่จ้าเลยเนี่ยแต่กองยังเชื่อมาอยู่มาเป็นมามีลงจีเนี่ยจะลาไปจังหวะตัวเปลี่ยนด้านหน้าเราไม่รู้จะยังไงบ้างเลยเสียโรจีเปลี่ยนแล้วไม่วินาเช่นสอดีบาลาจังหวะเสียจีพิลาเก็บอะไรว่าเราชาวว่ายาเลยเชื่อมาเมื่อโรจีนิทัยมาก่อนที่ยาดูขึ้นจะเปลี่ยนเอกขาอาบ้าอุสันเนี่ยยาวลาไปงั้นเบลดีที่พี่กัลลูกาอยู่ที่สวากรอยเขามาดังมาไม่จมลุ่ยติดตัวมีสิ่งนี้ที่พี่就老昂老尾巴也小差巴嘞，啊！现在他妈给你个把五三的啊，变没家境没西北，你老差远，谁谁你个巴嘞？啊！现在他妈给你得到东少股花罗十巧花压来钱嘛，没逻辑，啊！你啥要多给巴嘞？啊！把五三的怪龙门的嘛，交易人员都啊！现在他妈给你抓了给巴嘞？看毛着嘛，这下渐渐都没交，啊！把五三的啊没家给巴嘞？อาอุสันเดียไม่เคยได้ใจเช่นธรรมกิจที่เจ้ามาแต่เห็นตรงยิ่งไม่ชีโร่ไปขมเอาดองดูจ้อยโตเย่ไม่กาแต่ยาจริงจังมาเลยเช่นธรรมกิจที่สอนสอนมูจ้า
ขมเอาตรงเนี่ยอยู่มาจ้ามาก็ยังอยู่อาจิมาในแทนจ้าตรงเนี้ยฮะพอได้บาดาวันเนี้ยพี่ละจ้าว่าเลยยังไงอยู่เนี่ยนี่น่าอยู่เนี่ยมาอยู่ตัวยาตรงเนี้ยก็ยังไงอยู่มาพงศ์จีจังสาวลูกลูกน้ำมาพี่ไปอันนี้จ้ามาจ้าไหนพี่แต่เรื่องต้องมาเนี่ยเช่าชาต้องมาจ้าเลยค่ะจ้าไหนมาลูกลูกจ้าไม่จ้าเก็บไปมีพงศ์จีอยู่มาเสียรอเสียนสาวลีบาละอ่ะยังไงอยู่ว่าสิพงศ์จีจังอ่ะจ้าไหนเนี่ยตั้งอารมณ์เนี่ยลูก
现在把这里个你要的大宋都多要一单子那表为脸看毛长都变了被这样真正把的现在把这里个看毛长是要让我天下拉给把的你们那个都主要给把生命机故事拉的前提看毛长嘛这样真正你的把的世界比赛比较看毛长嘛现在把这里个没对要的把握现在把这里变成了没钱过上面你家的一年元的差异面嘛有的二处看毛长那下回家的卡一直跟你嘛现在把给你的人都给的这张力对来讲也罢了因为不他的这张力的必须有用的罢了而且这大的外嘛看不懂是要让我做家给的现在把给你陪你啊陪你大度抓起抓大步迷度的无调嘛不要来家吧而他为什么呢不是不好嘛大的那就不对不给的现在把给你也讲话了出这大的外嘛现在在表示们对你罢了的干嘛好的沙耶西亚轮游看一大差的看不到没单数的三两年高的地方被逼送完了那是你家的不理解明白了许多你也离过拜三年家把这阿龙过接触这么的看不到